좋은 아침, 비가 와요. 오늘은 내가 심어둔 난초를 감상하고 있어요. 좀 벌레 맞아도 이쁠까? 앞으로 보나, 옆으로 보나, 뒤로 보나, 너무 예뻐요. 한참을 보네요. 어머, 선좀 봐. 이 벌레 먹은 것까지 이뻐요. 왜 학원에 있는 거는 깨끗하고 꽃도 많은데 이만큼 감동적이지 않을까요? 이 잡초도 예뻐요. 이 바람이 와. 거칠어진 이잎좀 보세요. 멋있다. 이런 속은 정말 좋은 거네요. 아이고, 보라. 이끼도 예쁘고, 불도 예쁘고, 이 여름을, 뜨거운 여름을 나랑 난다고 참 수고했어요. 야생란이지만 겨울에는 온실을 지어서 둘러야겠지요. 바구니 흙이 작으니. 정말 난초는 간단하면서도 굉장히 까다로운 식물이에요. 아니, 그리기에 간단한 선이지만 난초는 잘 그렸다 해서 잘 쳤다 소리 못 들어요. 한 선에서 인격이 다 보이기 때문에 옛날 어른들도 가장 꺼리는 난초랍니다. 아, 향은 또 얼마나 좋을까요? 꽃은 또 지지도 않아요. 늘지도 않고 몇 달을 두고 봤네요. 내년에 꽃을 보려면 좀잘 재우고 해야 돼요. 춥지는 않을까요? 예뻐라. 항상 그대로 서 있어요. 어제는 사람들이 식물을 굉장히 좋아해서 내가 또좀 심었어요. 나는 작은 것도 아주 좋아해요. 이렇게 작다니. 귀여워라. 내일은 태풍이 온다 해서 근데 무섭지가 않아요. 태풍을 한 번도 피해를 본 적이 없어서 우린 못 느끼고 있어요. 나비라니 꽃이 이만큼 올라갔어요. 사람들이 이쁘다 해서 자꾸 가지를 떼줬더니만 너무 너무 날씬해져 버렸어요. 이제 그만 키워야겠네. 그만 계속 키워야겠네. 귀여워. 이렇게 작은 데서 이렇게 나다니. 이거 누구 필요한 사람 없을까요? 어제 보면서 차 마신다고 막 들어왔네요. 꽁의 비름. 요 핑크색 꽃좀 보세요. 밖에서 월동도 하고 그냥 밖에 놔둬도 계속 이렇게 저절로 나고 너무 신기해요. 가을에는 겨울에는 이렇게 탁 잘라서 요건 뿌리를 내리고 이건 밖에 놔두면 두 개, 세 개도 만들고 계속 많이 번식할 수 있는 애들이에요. 꽃이 아직 그대로네. 예뻐라. 비가 와서 멋진 날.
잘 살고 있네요. 우리 아이가 심은 다육이 잘 자랄까요? 아직은 잘 있어요. 귀하네요. 하원에 안 갔더니 꽃이 참 귀해요. 내가 하원에 한번 가면 전부 긴장할걸요. 아, 예뻐라. 예뻐라. 나비라인은 꽃이 피었어요. 예뻐라. 어쩜 이렇게 싱그러운 색일까? 도대체 물만 먹고 햇볕만 먹어도 이렇게 잘 자라다니 대단해요. 얘도 아주 힘있게 잘 자랐어요. 오늘도 비가 와서 아주아주 아주 멋진 날이에요. 비소리, 비냄새. 모두들 산책하세요. 안녕.